ކީރިތި ޤުރުއާން އެންމެ ރީތިކޮށް ތިލާވަތު ކުރެއްވި ބޭކަލަކީ އެއީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެހެންމަ ރީތިކޮށް ޤުރުއާން ކިޔަވަން ބޭނުންވާ ކުއްޖާ އެންމެ ބޮޑަށް ހަނދާނުގަ ބަހައްޓަންވީ ކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިލާވަތު ކުރެއްވި ގޮތޭ އެއީ އެންމެ ރީތި ގޮތަކީ. އެ ގޮތަށްވުރެ ރީތި ގޮތެއް ދެން ނުވެ އޮންނާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ޤުރުއާން ތިލާވަތު ކުރެއްވި ގޮތް އަޅުގަނޑުމެންނާ ހިސާބަށް މުތަވާތިރުކޮށް އައިސް އޮވޭ. އެހެންމަ ރީތިކޮށް ޤުރުއާން ކިޔަވަން ބޭނުންވާ ކުއްޖާ އެގޮތާ ޚިލާފުވެގަތުމަކީ އެއީ ވަރަށް ބޮޑު ޢައިބަކަށް ވާނެ. ހަމަ އެއާއެކުގަ، ގިނަގިނައިން ތަކުރާރުކޮށް، އަޑުހަރުކޮށް ޤުރުއާން ކިޔެވުމަކީ ޤުރުއާން ކިޔެވުމަށް ފަސޭހަވެގެން ދާނެ ކަމެއް. ޤުރުއާނުގެ މި ޢަރަބި އަކުރުތައް އޭގެ މަޚްރަޖުން އޭގެ ސިފަތަކާއެކުގަ އަދާކުރުމަށް ފަސޭހަވެގެން ދާނެ ކަމެއް. ޚާއްޞަ ގޮތެއްގަ ރަނގަޅަށް ކިޔަވަމުން ދަންނަ މީހެއްގެ އަޑުދަށުން ކިޔެވުމަކީ އެއީ ވަރަށް ބޮޑު ފައިދާތަކެއް އޭގަ ވާނެ ކަމެއް. އިބްނުލް ޖަޒީ ރަޙިމަހުﷲ ވިދާޅުވެފަ ވަނީ، ތިމަންނާއަށް ނޭނގެޔޭ ކީރިތި ޤުރުއާނު އޭގެ އަދާކުރުމަށް ތަޖްވީދުގެ ކުންނާ ހަމަޔަށް ވާޞިލުވުމަށް އަޑުދަށުން ކިޔެވުމަށްވުރެ ވަކި މޮޅު އެހެން ގޮތެއް.